A5 శేఖర్ వ్లాగ్స్కి స్వాగతం. ఈరోజు మనం ఉన్నాం మన ఎట్లా చూడొచ్చు. భారీగా అయితే నీళ్ళు అయితే వస్తున్నాయి అనమాట. అంటే భారీ అంటే నిన్న మొత్తానికి ఎండిపోయింది, కానీ ఈరోజు ఫుల్ వాటర్ అయితే ఉన్నాయి. ఎందుకంటే నిన్నైతే భారీగా వర్షం పడ్డది కాబట్టి నీళ్ళు అయితే వస్తూ ఉన్నాయి. పైన గేట్లు పెట్టేది అనుకుంటా. చలో ఇప్పుడైతే మన పొలం దగ్గరికి పోదాం. చలో మనం అయితే ఇప్పుడైతే పొలం కాడికి అయితే వచ్చాం. చూడొచ్చు ఎంత క్లిస్టర్గా అవుపిస్తున్నాయి వాటరు. రాత్రి వర్షం పడ్డది, అంత క్లియర్గా అవుపిస్తుంది వాటర్ కిందికి. బోర్ అయితే వస్తుంది మరి. ఇంకా మనం అయితే షూ వేసుకున్నాం, విఐపి ఫార్మర్ షూ. మీకు కనుక కావాలంటే కింద డిస్క్రిప్షన్ ఇస్తాం, మీరు కూడా షూని అయితే కొనుక్కోవచ్చు. ఇంకా మనం అయితే కింది వాళ్ళకైతే నీళ్ళు వేయడం. రాత్రి వాన పడ్డదిగా, కింది వాళ్ళ నీళ్ళు ఉన్నాయా చూసి వాటర్ పెట్టి మళ్ళీ బయటకు వెళ్దాం. ఓకే రైట్. నేను వచ్చి కొంచెం అట్లా తీసిపోయినా మీది. వాటర్ అయితే మంచిగా ఇప్పుడే దిగుతున్నాయి. ఇట్లా ఇంకా రావట్లేదు, ఏం అర్థం కావట్లేదు. చలో వచ్చేసేమో బయటకు వచ్చి. మధ్యాహ్నం 2-3 లోపు అయితే 2వ మడి 3వ మడి 2 మళ్ళు పట్టినాయి అనుకో. ఈరోజు అయితే దున్నిడానికి అయితే ప్రయత్నిద్దాం. ఈరోజు అయితే దున్నిద్దాం 2 మళ్ళు పడితే మాత్రం, లేకపోతే రేపు వద్దునట్టయితే దున్నిద్దాం 2 మళ్ళు పడితే. ఇప్పుడైతే 2వ మళ్ళీ నీళ్ళు అప్పుడు ఆల్రెడీ 25% అయితే నిండింది, ఇంకా 75% ఉంది. అందుకని చెప్పేసి అయితే ఆగుతా ఉన్నాం. ఇంకా తర్వాత దున్నేదానికి ప్రయత్నం చేద్దాం. నీళ్ళు పడితే మాత్రం కంపల్సరీ దున్నిద్దాం ఈరోజు. ఇంకా మనం అయితే ఇప్పుడు అయితే ఇంటికి పోదాం. చలో ఈరోజు డే 3 అనమాట. ఒకవేళ మీరు డే 2 డే 1 చూడకపోతే కంపల్సరీ డే 1 డే 2 చూడండి. ఈరోజు డే 3. చలో ఇప్పుడు ఒక మంచి గుడ్ న్యూస్ ఏంటంటే 1999 అయితే సబ్స్క్రైబర్లు అయితే అయ్యారు అనమాట. ఒక సబ్స్క్రైబర్ అయితే మనకి 2K సబ్స్క్రైబర్లు అవుతారు, అంటే 2000 మంది సబ్స్క్రైబర్లు అయితే మనకి అవుతారు. ఇప్పుడు చూడొచ్చు మనం. అండ్ ఇప్పుడు చూపిస్తున్న A5 శేఖర్ వ్లాగ్స్, ఇది వైటీ స్టూడియో అనమాట. యూట్యూబ్ స్టూడియోలో మనం చూస్తాము. చలో ఇంకా ఒక సబ్స్క్రైబర్, ఒక సబ్స్క్రైబర్. ఇప్పుడైతే మనం అయితే సూర్యాపేటకి వచ్చినాం. సూర్యాపేటకి ఎందుకు వచ్చినామంటే మనం అయితే బండి అయితే కొన్నాం కదా. ఆ బండికి అయితే మొత్తం ఏమైతే షాక్ అబ్జర్ అయితే పని చేయట్లేదు అనమాట. అంటే ముందర షాక్ అబ్జర్ పని చేయట్లేదు. దానికి కిందికి రావాలి, షాక్ అబ్జర్ రావట్లేదు. అదొకటి చూపించుకోవాలి. ఎట్లనే ఇంజనీర్లు ఇంకా ఏవైతే ముందర లైట్, ఆ లైట్ కూడా సరిగ్గా రావట్లేదు. కొత్త లైట్ అన్నీ వేయడం, లేకపోతే బ్యాటరీ పోయింది అన్నీ చూసుకొని అదన్నీ చేపిద్దాం. ఇంకా చేయించేటప్పుడు చూపిద్దాం మనం ఎట్లా చేస్తాము అంతా కూడా. కాకపోతే ఇంజన్ ఏం చేస్తాం అంటే, ఇప్పుడు ఆయిల్ మార్చేటప్పుడు డీజిల్ వేసి ఇంజన్ అడిగి ఆ తర్వాత ఆయిల్ వేస్తాం. ఎందుకంటే దాని లోపల మొత్తం ఏముందో మొత్తం నీట్గా తెలుసుకుంటాం అనమాట. ఇవన్నీ చేపిద్దాం ఇప్పుడు. ప్లస్ స్టార్ట్. ఈ షాక్ అబ్జర్ ఉంది, ఇది చూసి ఒక్కసారి ఇట్లా వచ్చింది. అండ్ ఇది పట్టేసింది అనమాట ఈ షాక్ అబ్జర్. ఇది ఇప్పుడు ఇస్తున్నారు. ఆ షాక్ అబ్జర్ ఇప్పింది. ఇంకా ఇంజన్ ఆయిల్ కూడా మార్పిస్తున్నాం మనం. ఇంజన్ ఆయిల్ మార్పించి ఇంకా లైట్ చూద్దాం. లైట్ ఏదైనా ఉంటే కొత్తగా చేస్తాడు మాది. అసలు చలో మొత్తానికి అయితే బండిని అయితే ఇట్లా నిలబెట్టిండు. ఇది మనకి ఇప్పుడు ఈ షాక్ అబ్జర్ అనమాట. మాది సస్పెన్షన్ లేనిది. కుదరలేదు ఇట్లా పెడితే. ఏ సస్పెన్షన్ లేదు. ఇది మంచిగా సస్పెన్షన్ అయితే వచ్చింది. ఇది అది బియ్యంగానే సస్పెన్షన్ ఇక్కడ నుంచి ఇక్కడ నీట్గా అనిపించింది మనకి. దీనికి ఎప్పుడు దానికి ఉంది, ఒక దానికి లేదు. చేయాలి. నెక్స్ట్ లైట్ చూడాలి, నెక్స్ట్ ఆయిల్ తేవాలి, నెక్స్ట్ చేద్దాం అన్నీ చేద్దాం. మన ఓకేనా పోతా ఇప్పాలంటే అదే
మొత్తానికి అయితే ఇప్పుడే మన బండికి అయితే షాక్ అబ్జర్వ్ అయిపోయింది. దెబ్బకి సాయంత్రం అయితే అయిపోయింది అనమాట. షాక్ అబ్జర్వ్ అయితే ఇది మొత్తం ఎంత కొట్టినా వస్తలేదు అదే బోల్ట్. దానికోసమని చాలాసార్లు 2 సార్లు ఎల్లింగ్ అంటే హీట్ చేసిరు అనమాట. హీట్ చేసి తీస్తే వచ్చింది అది. దానికోసం చాలా టైం పట్టింది. అది తీసి కొట్టి తర్వాత వచ్చింది లాస్ట్లో. అయిపోయిందా? చలో అయిపోయింది. మొత్తానికి అయితే బండి చేయించుకొని ఇంటికి అయితే వచ్చినాం అనమాట. ఇప్పుడు వీడియో అసలు లైక్ చేయండి, వీడియో కింద కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.